వెల్కమ్ టు లాసిపి డిజైనర్స్. సో ఇది వచ్చి ప్యాటర్న్ బ్లౌజెస్ అండి. అందరూ అడుగుతున్నారు మగ్గం వర్క్స్ అయినా కంప్యూటర్ ఎంబ్రాయిడరీ అయినా ప్యాటర్న్ బ్లౌజెస్ చేయరా అని. సో ఇవి కొన్ని ప్యాటర్న్ బ్లౌజెస్ చూపిస్తున్నాను. సో మనకి బ్లౌజ్ పీస్ ఇది ఇస్తారు కదా, దాని బార్డర్ ని మనం హ్యాండ్స్ కి ఇచ్చిన బార్డర్ ని ఇక్కడ అటాచ్ చేసుకున్నాం అనమాట. సో ఇదంతా స్కాలప్ ఇచ్చాము. అండ్ ఫ్రంట్ పార్ట్ లో వచ్చి ఇలా స్ట్రైట్ కట్ వచ్చి ఇక్కడ కూడా స్కాలప్ అనమాట. అండ్ నెక్స్ట్ బ్లౌజ్ డిఫరెంట్ ప్యాటర్న్ అనమాట. థ్రెడ్స్ ఇలాగా స్ట్రింగ్స్ ఇలాగా సెట్ చేసాము. అండ్ బ్యాక్ పార్ట్ మొత్తం ఇలాగా ఫ్రంట్ సింపుల్ గా ఇది ఆరెంజ్ బ్లౌజ్ అండి. ఇదంతా కూడా సాటిన్ పట్టి ఇచ్చాడు కదా, దానికి హ్యాండ్ పార్ట్ కి ఇచ్చాడు. ఒకవైపు హ్యాండ్ పార్ట్ కి వచ్చింది ఇక్కడ వేసాము, ఇంకో వైపు ఇచ్చిన సాటిన్ బార్డర్ వచ్చి మనం ఇలాగ ఇక్కడ ఇచ్చి స్కాలప్ చేసాము. బ్యాక్ వచ్చి డ్రాప్ నెక్ వచ్చి సింపుల్ బ్యాక్ డ్రాప్ నెక్ షేప్ ఇచ్చాము. పైపింగ్ ఏమి ఇవ్వలేదు దీనికి. అండ్ ఫ్రంట్ పార్ట్ లోకి వచ్చేటప్పటికి అంచు ఇచ్చారు కదా, ఆ అంచుని ఇక్కడ యాడ్ చేసి వచ్చి స్కాలప్ నెక్ అనమాట. సో ఇలాంటి బ్యూటిఫుల్ డిజైనర్ అవుట్ఫిట్స్ కోసం, ట్రెండీ బ్లౌజెస్ కోసం కాంటాక్ట్ చేయండి 9640754777 కి. లైక్ చేయండి, షేర్ చేయండి, ఫాలో చేయండి. థ్యాంక్ యూ.